หลายคนถาม ฮักแพงน้อยไปไส คือบ่เห็นเคลื่อนไหวเลยมื้อนี้ ข้อยมีคำตอบให้ทุกคนติดตามฟังเบิ่งคลิปนี้ให้จบ กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว ในคลิปนี้มาช่วงค่ำๆมืดๆ ท่านผู้ชมเอ้ย หัวเปียก หากะอาบน้ำอาบใน สับเสร็จเป็นที่เรียบร้อยก็ฮีบออกมาเฮ็ดข่าวเฮ็ดคาว ย้านบรรดา FC แฟนคลับของน้องฮักแพง ของเจเบาลาวทั้งสองฝั่งโขงสิคอยท่าเนาะ ว่าคือบ่เห็นเคลื่อนไหวแท้ว่าซั่น มื้อนี้คือเจเบาลาวก็เคลื่อนไหวหน่อยหนึ่ง ลงคลิปประมาณสองสามคลิป หลังจากนั้นเจเบาลาวก็เดินทางออกไปทางนอก ไปเอาบุญมาฝาก FC แฟนคลับ ไปส่งน้ำพอกน้ำพระ ท่านผู้ชม เดี๋ยวเจเบาลาวก็จะเอาเฮ็ดคลิปอีกคลิปหนึ่ง แต่ว่าไปลงอีกช่องหนึ่งของเจเบาลาวเด้อ ชื่อว่าช่องความเชื่อ เขียนเป็นภาษาไทยว่าความเชื่อ ตามหลังด้วยภาษาอังกฤษ JN จะเป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับข่าวสองฝั่งโขงคือกัน แต่ว่าเป็นข่าวทั่วไปเนาะ และเจเบาลาวก็จะเอาภาพบรรยากาศที่เจเบาลาวไปส่งน้ำพอกส่งน้ำพระอยู่ทางหม่องเจเบาลาวอยู่ เอาไปลงช่องนั้น แล้วให้ทุกคนไปเบิ่งเนาะ แล้วมาเปรียบเทียบเบิ่งว่าอยู่ทางไทยกับลาวนี่ เขาเจ้ามีการละเล่นบุญปีใหม่ มีการส่งน้ำพรงน้ำพระ คือกันบ่หรือแตกต่างแนวใด ก็ให้ทุกคนไปเบิ่งเนาะ ในช่องนั้นก็แล้วกัน เอา กลับคืนมาสู่หัวข้อหลักของเฮา เพราะว่ามันเกี่ยวข้องกับเรื่องสงกอกสงกรานต์ เจเบาลาวก็เลยว่าเกริ่นไปก่อนเรื่องเล่นสงกรานต์อยู่ทางฝั่งลาวเป็นแนวใดเนาะ หม่องเจเบาลาวอยู่นี่มันเป็นอยู่แถวทางนอกแน่ มันก็จะละเล่นแบบบ่คึกบ่ครื้น บ่คือแถวในใจกลางนครหลวงเวียงจันทน์ หรือว่าอยู่ทางหลวงพระบาง เป็นอันดับหนึ่งของลาว และเขาเจ้าเล่นกันม่วนๆเนาะ แล้วมื้อนี้ก็ FC แฟนคลับหลายคนหลายท่านก็พากันสงสัย พากันเข้าไปคอมเมนต์ ประกอบความคิดความเห็นอยู่ตามวิดีโอต่างๆ ถามข่าวๆหาตัวฮักแพงน้อย มื้อนี้เป็นจั่งใดเนาะ บ่ฮู้ว่ามื้อนี้มีงานหรือบ่ แต่ตามที่เห็นน้องฮักแพงเคลื่อนไหวล่าสุดช่วง 3 ชั่วโมงนี้ ก็มีการไปเล่นปีใหม่ติ ท่านผู้ชม มื้อนี้เป็นสงกรานต์ไทย มื้อสุดท้ายแม่นบ่เนาะ มื้อสุดท้าย แต่ว่าอยู่ประเทศลาวนี่เป็นมื้อที่สอง มื้ออื่นนี่คือมื้อสุดท้ายของการละเล่นแบบเป็นพิธี แต่ว่าการส่งน้ำพระนี่อยู่ทางลาวนี่ โดยเฉพาะคือทางหลวงพระบางนี่ หลังจากจบมื้ออื่นนี่จบปุ๊บ ยังจะมีการส่งน้ำพระทุกๆตอนแลงเนาะ นับตั้งแต่มื้ออื่นนี่เป็นต้นไป คือเริ่ม 6 โมงแลง หนุ่มสาวก็จะพากันเตรียมน้ำอบน้ำหอมผสมกับเกสรดอกไม้ เพื่อเอาไปส่งน้ำพระเนาะ มื้ออื่นเช้าก็พากันไปเวียกไปวา ตกตอนแลงเลิกเวียกเลิกวามาประมาณ 6 โมงแลง ก็จะได้พากันหลั่งไหลไปอยู่วัด โดยเฉพาะมื้ออื่นมื้อฮือนี่คือส่งพระบาง พระบางเป็นพระศักดิ์สิทธิ์ เป็นพระทองคำทั้งองค์เนาะ 99 เปอร์เซ็นต์เป็นทองคำเลย ท่านผู้ชม เป็นพระศักดิ์สิทธิ์ประจำเมืองหลวงพระบาง แต่ก่อนนี่บ่ได้ชื่อเมืองหลวงพระบาง ชื่อว่าเชียงดงเชียงทอง แต่ว่าปรับเปลี่ยนมาชื่อหลวงพระบาง ก็เพราะว่าเอาพระนามของพระองค์นี้มาตั้งเป็นชื่อเมือง ฉะนั้นเป็นพระศักดิ์สิทธิ์ เหลือแต่องค์เดียวที่ประจำอยู่ประเทศลาว ได้เป็นพระอันดับหนึ่งของประเทศลาวเนาะ ท่านผู้ชมเนาะ ทั้งกลุ่มของน้องฮักแพงนี่ก็ นี่ ท่านผู้ชม การเคลื่อนไหวล่าสุดนะ น้องฮักแพงก็แท็กไปใส่ละไมแสงทอง แล้วก็คนอื่นทั้งสามคน แต่ว่าตามที่เจเบาลาวเห็นแล้ว ไปเข้าเบิ่งหลายโพสต์ หลายการเคลื่อนไหว ท่านผู้ชมเอ้ย แล้วก็ไปเห็นเกือบทั้งวงของสาวน้อยลำเพลินโชว์ พากันไปแหม เกือบทั้งวงเลยพากันไป โอ้โห แล้วก็มีทั้งครูอิหยังเกาะ ครูไก่บ่หรือครูก้า ท่านผู้ชม ครูไก่บ่ ผู้เพิ่นจากหุ่นเอาใหญ่ๆหน่อยหนึ่ง เห็นบ่ล่ะ นี่ ครูอิหยังน้อยนี่เนาะ นี่นะ นี่นะ ครูเอ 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 นอกจากครูเอแล้วก็ยังมีหลายคนของทีมงานของสาวน้อยลำเพลินโชว์ แม่นมีทั้งแดนซอกแดนเซอร์ แล้วก็หนึ่งในนั้นก็น่าจะมีกลุ่มมดคันไฟของน้องฮักแพง แล้วก็มีนี่ ถ้าจำบ่ผิดมีพระเอกวัดแน่ และที่สำคัญคือก้อยชาลินี พี่สาวของน้องฮักแพง คือประกบน้องฮักแพงแบบบ่ห่างเลย คือเป็นห่วงน้องฮักแพงหลายนะ มีการถ่ายรูปนำกันเป็นช็อตต่อช็อต เห็นไหม นี่นะ คือเอื้อยกับน้องเขา นี่นะ จะประกบคู่กันแบบบ่ห่างเลย เฮ้ย ด้วยความว่าเป็นคนบ้านเดียวกัน เมืองเดียวกัน จังหวัดเดียวกัน แล้วพากันมาเล่นสงกรานต์อยู่พี้นะ ตามที่เบิ่งที่น้องโพสต์ แล้วก็คืออยู่ทางมหาสารคามเนาะ น่าจะอยู่ทางมหาสารคามบ่ นั่นหมายความว่าจั่งใด หรือมื้อแลงนี่มีงานอยู่ทางมหาสารคาม หรือว่าบ่มีงานแล้วพากันกลับโดมบ่ กลับสำนักงานสาวน้อยบ่ อันนี้จริงเท็จประการใดข้อยก็บ่ฮู้ ถ้าเอฟซีผู้ใดเป็นเอฟซีของน้องฮักแพง เอฟซีก้อยสาลินี เอฟซีของเก๋บ่าวลาว ถ้าติดตามคลิปนี้ ถ้าผู้ใดฮู้ว่ามื้อนี้สาวน้อยลำเพลินโชว์มีงานอยู่หม่องใดเนาะ หรือว่าพักแรมบ่ ท่านผู้ชม ก็เป็นมื้อหนึ่งที่น้องฮักแพงมีความสุขสนุกสนานที่สุด ถึงว่าเป็นหมอลำเวลาอาจจะบ่หลาย แต่ว่าวงสาวน้อยลำเพลินโชว์ก็เป็นวงหนึ่งที่เป็นวงน้องใหม่ หากะตั้งปีแรก งานการอาจจะบ่หลาย มีเวลาพักหลายแหน่จักหน่อยหนึ่ง ก็ถือว่าเป็นความสุข เป็นกำไรของชีวิตก็แล้วกัน และเชื่อว่าในฤดูกาลหน้า พวกเจ้าอาจจะบ่มีเวลาพักผ่อนคือแบบนี้ดอก งานการอาจจะหลายขึ้น อาจจะถามหาถึงเวลามื้อพักมื้อผ่อน คือทีมงานของเสียงวิหก บางคนบางท่านพู้นแหละเนาะ ทีมงานของเสียงวิหกนี่ อุ้ย ปีที่ 5 ปีที่ 4 ปีที่ 5 ถามหามื้อพักมื้อผ่อน เพราะมันมีงานตลอด อยากพักอยากผ่อน ความจริงแล้วคนอื่นบ่อยากพักดอก มีงานก็มีเงินแม่นบ่ล่ะ แต่ว่าทีมงานของเสียงวิหกก็ โอ้ย อยากพักอยากผ่อนว่าซั่น ซึ่งแตกต่างจากสาวน้อยลำเพลินโชว์นะท่านผู้ชมเนาะ เห็นรูปภาพแบบนี้ล่ะก็ดีอกดีใจ แต่ความจริงก็อยากเห็นวิดีโอการละเล่นจักหน่อยแหน่ แต่ว่ามันบ่มี ท่านผู้ชม ไปซอกหาหลายหม่องหลายที่แล้ว ก็บ่เห็นเคลื่อนไหวอิหยังต่างๆ แต่บ่ฮู้ว่าทางยูทูบส่วนตัวของน้องฮักแพงมีการเคลื่อนไหวคือแนวใดแหน่บ่นะท่านผู้ชมเนาะ มื้อนี้เป็นมื้อสุดท้าย ก็ขอให้ทุกคนสนุกสนานสำราญใจเต็มที่ หลังจากนั้นมื้ออื่นมื้อฮือนี่ก็มุ่งหน้าเข้าสู่การสู่งาน ได้เติมเต็มพลังมาช่วง 2-3 มื้อเต็มที่แล้ว ก็หวังว่าทุกคนจะมีสุขภาพแข็งแรง ร่ำรวยร่ำรวยเนาะ หลังจากปีใหม่มาปรารถนาสิ่งใดก็ขอให้มันได้สิ่งนั้น โดยเฉพาะคือน้องฮักแพงเนาะ ก็ขอให้เติบใหญ่แบบมีคุณภาพ เสียงก็ให้มันฝึกซ้อมให้เสียงมีคุณภาพขึ้นตื่ม หน้าตาบ่ต้องเว้าแหละ อันนี้เป็นหนึ่งอยู่แล้วเนาะ ให้มันเก่งๆ ขึ้นแล้วก็ให้แต่มีคนฮักคนหอมเนาะ มีแต่คนเอามาลัยเอาเงินเอาคำมาถวายให้เนาะ ให้ทุกคนฮักทุกคนแพงและก้าวขึ้นไปเป็นศิลปินอันดับหนึ่งของวงสาวน้อยลำเพลินโชว์ให้ได้ เอา คลิปนี้ก็ขอมาฝากฝังเพียงส่ำนี้ การเคลื่อนไหวของน้องฮักแพงมื้อนี้เนาะ ไปเล่นบุญปีใหม่สนุกสนานกับสมาชิกภายในวง ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อคลิปนี้ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ ยอมรับคำตำหนิติชมทุกอย่างเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังใจให้เจบ่าวลาวแน่ จะเก็บเล็กผสมน้อย อีกบ่ดน ความฝันอาจจะเป็นจริงเนาะ เอ้า คลิปนี้ขอฝากไว้ส่ำนี้แหละ ขอกล่าวคำว่าสบายดี